వెల్కమ్ టు స్మార్ట్ లేడీస్ మాథాట్స్. ఎలా ఉన్నారు? అందరూ బాగున్నారా? ఈరోజు మన ఛానల్ వచ్చేసి ఇంట్లో ఉన్నటువంటి ఇంగ్రీడియంట్స్తో ఈజీగా మనం బ్రెడ్ పిజ్జా అనేది చేసుకోవచ్చండి. సో ఇక్కడ మీ దగ్గర పిజ్జా సాస్ ఉంటే ఓకే, లేకపోతే నాలాగా ఆల్టర్నేటివ్గా ఇక్కడ ఒక మెథడ్ చెప్తున్నాను, అది ఫాలో అవ్వండి. చాలా టేస్టీగా ఉందన్నమాట. ముందుగా ఒక బౌల్ తీసుకొని టమాటా సాస్ ఉంటుంది కదా, టమాటా సాస్ వేసుకోండి. రెడ్ చిల్లీ ఫ్లేక్స్, ఇవి మనకి సూపర్ మార్కెట్లో దొరుకుతాయండి. లేదంటే కనుక మీ దగ్గర లేకపోతే ఎండుమిర్చి ఉంటాయి కదా, ఒక 4-5 మిక్సీలో వేసుకుంటే ఇలాగా మనకి చిన్న చిన్న పీసెస్ అవుతాయి. థర్డ్ ఇంగ్రీడియంట్స్ వచ్చేసి రెడ్ చిల్లీ సాస్ అనమాట. ఇది మనకి సూపర్ మార్కెట్లో అవైలబిలిటీగా ఉంటుంది. ఒక బ్రెడ్ స్లైస్ తీసుకోండి. మనం ప్రిపేర్ చేసి పెట్టుకున్నటువంటి సాస్ అంతా కూడా దీనికి అప్లై చేసుకోండి. ఇలా అప్లై చేసిన తర్వాత మనకి ఇంకా బ్రెడ్కి ఏదైతే కావాలో అన్నీ ఆల్రెడీ మన ఛానల్లో ఒకసారి చేసే కదా, మీకు తెలుసు. సో ఫస్ట్ ఇక్కడ స్టఫింగ్ కోసం మనం ఆనియన్స్ని పెట్టేసుకోండి, తర్వాత టమాటాసు, తర్వాత క్యాప్సికమ్. కానీ చాలా అంటే చాలా టేస్టీగా ఉంది, మీరు కూడా ట్రై చేయండి. ఇప్పుడు ఈ లాక్డౌన్లో, ఈ కరోనా టైంలో మనం బయట వెళ్ళి తెచ్చుకోలేం కాబట్టి ఇలాగా డిఫరెంట్గా ప్రిపేర్ చేసేవండి పిల్లలకి స్నాక్ ఐటము. ఇంక ఇవన్నీ వేసిన తర్వాత ఇక్కడ పిజ్జా అంటేనే చీజ్ కదా, చీజ్ని ముందుగానే గ్రేట్ చేసి పెట్టుకున్నాను నేను. మళ్ళీ దానిపైన ఇంకొకసారి మనం రెడ్ చిల్లీ ఫ్లేక్స్ వేసుకోండి. పెప్పర్ పౌడర్ ఒక పించు సరిపోతుందండి. పిజ్జాకి మనకి ఎక్కువ బటర్ ఒకటి, చీజ్ ఒకటండి. ఈ రెండు కనుక పుష్కలంగా మనం అప్లై చేస్తే చాలా అంటే చాలా టేస్టీగా ఉంటుంది. స్టవ్ ఆన్ చేసి ఒక వెడల్పాటి ప్యాన్ పెట్టేసుకొని, ఇక్కడ ఆయిల్ అనేది అస్సలు యూజ్ చేయొద్దండి. బటరు మెల్ట్ అయిన తర్వాత మనం ప్రిపేర్ చేసి పెట్టుకున్నటువంటి ఈ బ్రెడ్ స్లైస్ పిజ్జా అనేది దాని మీద పెట్టేసుకోండి. మీడియం ఫ్లేమ్లో పెట్టుకోండి. నేను కొంచెం బటర్ ఎక్కువగానే యూజ్ చేశాను, దానివల్ల ఏమో టేస్ట్ అనేది చాలా బాగా వచ్చిందనమాట. దీని మీద ప్లేట్ పెట్టేసుకోండి. ఇలా ప్లేట్ పెట్టడం వల్ల మనకి ఈజీగా మెల్ట్ అవుతుంది, కుక్ అవుతుంది. సో ఇది కుక్ అయిపోయిందనమాట. రెండోది కూడా, సెకండ్ వన్ కూడా ఇలానే ప్రాసెస్ చేసుకోండి. అది ఫస్ట్ స్నాక్ ఐటము. సెకండ్ స్నాక్ ఐటమ్ వచ్చేసి ఒక బౌల్ తీసుకొని చిన్నగా పీసెస్ చేసినటువంటి ఆనియన్స్, టమాటాసు, క్యాప్సికమ్, కొత్తిమీర, రుచి సరిపడా సాల్టు, కారం, పెప్పర్ పౌడర్, ఇవన్నీ వేసి చక్కగా కలుపుకోండి. ఈ స్టఫింగ్ అంతా పక్కన పెట్టేసుకొని మళ్ళీ ఒక బ్రెడ్ స్లైస్ తీసుకొని మనం ప్రిపేర్ చేసి పెట్టుకున్నటువంటి ఆ సాసు ఉంటే కనుక అప్లై చేయండి, లేదంటే కనుక టమాటా సాస్ అయినా అప్లై చేసుకోవచ్చు. ఇలా అప్లై చేసిన తర్వాత మనం ముందుగానే స్టఫింగ్ చేసి పెట్టుకున్నాం కదా, ఆ స్టఫింగ్ అంతా కూడా ఆ మిడిల్ భాగంలో మొత్తం ఆ యొక్క బ్రెడ్ అంతా కూడా పెట్టేసుకోండి. తర్వాత చిల్లీ ఫ్లేక్స్ వేసుకోండి. ఇంకో బ్రెడ్ స్లైస్ అలానే మొత్తం కూడా సాస్ అంతా అప్లై చేసి దాంట్లో టాప్ పెట్టేసి ఇలాగ లైట్గా ప్రెస్ చేయండి. ఇలా ఎందుకంటే మనకి ఇంకా మనం పెట్టినటువంటి స్టఫింగ్ అంతా కింద పడకుండా ఉంటుందన్నమాట. ఇంకా సేమ్ ప్రాసెసేనండి. ప్యాన్ పెట్టేసుకొని బటర్ అనేది మొత్తం ప్యాన్ అంతా మెల్ట్ చేసుకోండి. మీడియం ఫ్లేమ్లో పెట్టేసి కుక్ చేసుకోండి దీన్ని. దీనిపైన కూడా బటర్ ఎక్కువగా అప్లై చేశానండి.
మీ దగ్గర బటర్ లేకపోతే నెయ్యి అయినా అప్లై చేసుకోవచ్చు. సో ఇంకేవి ఇక్కడ ఫ్రై అయిపోయిందండి. ఇది ఈజీగా కుక్ అయిపోయింది అనమాట. కుక్ అయిపోయింది కాబట్టి వేరే ప్లేట్లోకి సర్వ్ చేసుకోవచ్చు. ఆల్రెడీ మనం బ్రెడ్ పిజ్జా అలానే ఇంకో రెండోది స్నాక్ ఐటమ్ ఇలాగా మనం ఇస్తే రెండు కూడా ఈజీగా చేసుకోవచ్చు అనమాట. ఎంజాయ్ చేస్తూ తింటారు. సో వీటిని మంచిగా మనం మిడిల్కి ఇలా కట్ చేస్తే కామెంట్ చేయండి. పిల్లలు ఈజీగా తింటారు. టమాటో సాస్ వేసి ఇవ్వండి, చాలా బాగుంటుంది అనమాట. బాయ్. చూసారా స్టఫింగ్ కూడా చక్కగా కుక్ అయిందండి మనకి, అదే చూపిస్తున్నాను మీకు ఇక్కడ. చూసారా సెకండ్ స్నాక్ ఐటమ్ కూడా చక్కగా మనం ప్రిపేర్ చేసినప్పుడు స్టఫింగ్ కూడా కింద పడకుండా ప్యాన్ మీద చక్కగా కుక్ అయిందనమాట.